మా ఊరు కదరి. మీ ఊరి కదిరా? అవును మానవా. కదిరిలే నాకందరూ తెలిసిన తిరుమలేసి కొడుక కాదు మానవా. రాంప తమ్ముడా? కాదు మానవా. ఆ? ఆ కదిరి కోవిలి వేలేటి కాదు నరసింహస్వామి తమ్ముడైన నా పేరు గణవద్దలేటి. నరసింహస్వామి తమ్ముడా? అవును. తమ్మే కదిరిలో అందరూ బాగుండారా? బాగున్నారు మానవా. మన కళ్ళ శని చెట్లు తొగేస్తారా? అటువంటి పనులు మేము చేస్తామా? అవును, టౌన్ కదా, గార పనికి పోతా అంటావు. మేము దేవతలమా కాబట్టి అలాంటి పనులు మేము చేయము. ఏం పని చేయరా? ఏం పని చేసేలా? భోజనం ఎట్లా? అమృతం సేవిస్తాం మానవా. అమృతమా? అవును. ఎంత మన కళ్ళ 90? ఏమినే ఇంటియా? అదే కర్ణాటక 50, మన కళ్ళ 70. అది కాదులే, పంచామృతము. ఓ, పంచామృతం సేవించే దేవతలా? అవును మానవా. కదిరి వెళ్తున్న నరసింహస్వామి తమ్ముడు గణవంతులేటి. సరే, ఈ శ్రీరాంపురానికి ఏం సమయం వచ్చింది? ఎవర భక్తురాలు ఆడబాల సంతానము కోసమై మమ్మల్ని తలంపు